오늘은 역류성 식도염으로 먹기만 하면 식도가 답답하고 잦은 트름과 목 이물감, 만성적인 기침과 목 잠김으로 저에게 상담하러 오셨던 44세 남성분에 대한 이야기를 해드려 볼게요. 윤성님은 성실하게 보이는, 하지만 약간은 내성적으로 느껴지는 평범한 회사원이세요. 최근에 교회 지인 약사님께서 역류성 식도염을 고치는데 저희 약국을 추천해 주셔서 상담하러 오셨다고 조금 쑥스러운 듯 말씀하시네요. 제가 역류성 식도염이 얼마나 되신 거예요? 라고 물으니 증상이 시작된 건 5개월 정도 되셨대요. 그런데 이게 좀 오래 가는 것 같아 3개월 전에 검사를 받아보셨다네요. 그때 병원에선 위축성 위염과 역류성 식도염이 있다고 진단되었고요. 그래서 약을 한동안 드셨고 많이 나아지셔서 약을 끊으셨대요. 그런데 얼마 지나지 않아 다시 증상이 시작되었고 다시 병원에 가서 약을 다 드신 후에는 또 괜찮아져서 다시 약을 중지하셨고요. 그런데 이게 약을 끊으면 다시 증상이 똑같아지니 이게 고쳐지는 게 아니구나 라고 느껴지셔서 교회 지인 약사님께 물어보셨다네요. 그리고 이것을 완전히 고쳐보고 싶은 마음에 저를 찾아오셨던 거고요. 자, 그럼 윤성님의 몸 상태를 전체적으로 말씀드려 볼 테니 왜 이렇게 자주 증상이 재발되었는지 고민해 보게요. 윤성님은 밥맛은 좋은데 일단 식사를 하면 먹을 때마다 식도가 답답해지세요. 그러다 보니 트름도 자주 시원하지 않게 끄끄거리게 되고 목 주변까지 답답한 이물감으로 자주 거리시죠. 거기에 조금만 더 과식하거나 자극적인 음식이다 싶으면 그날은 여지없이 뱉은 기침을 자주 하면서 후두 쪽이 칼칼해지고 가끔은 왼쪽 옆구리도 뻐근해 오죠. 이게 매운 것도 조심하고 커피나 술, 과식을 조심하면 좀 덜해지고 운동을 하면 좀 나아지는 느낌이래요. 당연히 식후에 바로 눕는 것은 절대 못하고요. 제가 다른데 불편하신 곳은요? 라고 물으니 잠은 요새 신경 쓸 일이 많아 깊게 못 자는 편이고 대변은 하루에 3번에서 4번 설사처럼 풀어진 변을 자주 보신대요. 체력이 약해져서인지 뒷목도 자주 뻐근하고 다리에 쥐도 잘 나고요. 여러분은 어떻게 생각되세요? 윤성님은 전형적인 역류성 식도염 증상을 모두 가지고 계신 것 같아요. 식도 불편감뿐 아니라 목의 이물감, 기침, 역류성 호두염, 심지어 왼쪽 옆구리 통증 모두 다요. 그래서 제가 물어보았네요. 요새 어떤 문제로 힘드신 게 있으세요? 라고요. 윤성님은 잠깐 머뭇거리시더니 자신의 상사가 자존심 상하게 말을 심하게 하는 사람이라고, 그걸 그동안 오래 참았었는데 요즘 점점 더 심해지니 그게 너무 힘들고 자존심도 상해서 참기가 힘들다고, 그런데 일은 그만둘 수 없으니 늘 속에 화가 차서 일하게 된다고, 그리고 이젠 몸까지 이렇게 힘드니 이젠 일을 그만둬야 하나 하는 생각에 걱정도 생각도 많으시다고 하시네요. 아, 그랬네요. 마음의 힘듦이 지나쳐 몸으로 병이 나타났던 거였네요. 그동안 그 마음을 견뎌내느라 윤성님은 얼마나 힘드셨을까요? 하지만 저는 저대로 상황은 변하지 않았어도 본인의 생각을 바꾸어 치료를 도와야 하니 이렇게 말씀드려 보았어요. 우리나라 사람들은, 특히 남자들은 태어나서 부모에게 온전히 사랑받고 자란 사람이 많지 않다. 부유하든 가난하든 높은 기대치에 부합해야 하고 가끔은 심한 야단과 비난을 받고 잘하면 잘하는 대로 못하면 또 못하는 대로 마음의 상처를 받으며 자기 자신이 온전히 사랑받았다고 느끼며 자란 사람이 많지 않다. 그리고 그런 사람들이 자라서 이 사회를 이루고 있으니 자신이 자라면서 보고 배운 대로 남에게 함부로 하고 예의 없게 하는 사람이 있는 것이다. 그러니 예의 없게 남 상처 주는 사람에게 휘둘리지 말고 그런 사람은 좀 불쌍히 봐주고 이해해주자. 좋은 환경에서 좋은 가정에서 자라지 못해 그러는 거라고. 그리고 최대한 그 사람을 따뜻하게 바라봐주고 그 사람이 원하는 걸 들어주도록 해보자. 그도 이 세상에서 그런 성격으로 살아가는 게 얼마나 힘들겠냐. 가정이나 사회에서 모두를 그렇게 힘들게 하니. 그리고 그 사람을 보고 나는 내 아래 직원에게 정말 상처내지 않게 말해야겠구나 하며 나의 행동을 반성하고 본보기로 삼아 나의 인격을 더 깊게 만들어가자라고요. 윤성님은 저의 말에 일리가 있다고 느끼셨는지 그 말을 마음으로 받아들여 주시며 고개를 끄덕여 주셨어요. 한번 그렇게 살아보겠다고.
그동안 자신이 마음에 너무 여유가 없었고 다른 사람이 나를 힘들게 한다고만 느끼고 삶이 힘들다고만 생각했다고 한번 생각을 바꿔보시겠다고요. 아, 정말 다행이에요. 동양의학에선 이렇게 마음이 바뀌면 되었어요. 마음이 바뀌면 기가 바뀌고, 기가 바뀌면 인체의 오장육부는 다시 제 기능을 찾아가게 되어 병은 쉽게 고쳐지게 되거든요. 물론 한약으로도 전체적으로 균형이 깨져 있는 몸 상태를 어느 정도 도와주는 치료가 들어가야 하겠고요. 그럼 여러분도 함께 윤성님의 치료 방법을 생각해 보게요. 먼저 복강 내부를 크게 세 부분으로 나누어 볼게요. 횡경막 위를 상초로, 배꼽까지를 중초로, 배꼽 아랫부분을 하초로요. 동양의학에서 볼 때 윤성님은 스트레스와 긴장으로 중초가 뭉쳐져 있다고 보아요. 특히 위장에서 십이지장으로 내려가는 명치 부위가 주로 긴장과 스트레스로 막혀 있죠. 그럼 생각해 보게요. 명치 부위가 잘 안 움직이고 막혀 있으면 위장의 상부인 위장과 식도가 만나는 부위는 어떻게 될까요? 위산에 섞인 음식이나 가스가 잘 내려가지 못하고 식도 쪽으로 밀려 올라오게 되면서 트름이나 신물이 자주 올라올 것 같아요. 이게 자주 반복된다면 점차 식도 관략근까지 약해져 근육을 완전히 꽉 조여지지 못하게 되면서 식도 자체에 염증이 생기게 될 거고요. 그럼 횡경막 위 상초는 어떨까요? 중초가 막히면 상체에 있는 심장의 열기가 하복강부로 내려가지 못하니 상초는 허혈이 떠서 가슴이 답답해지며 뒷목은 결리고 머리가 무겁게 느껴지게 될 거예요. 잠도 숙면이 안 되고 자주 깨게 되고요. 그럼 폐나 인후부는요? 상체에 정체된 열로 인후부가 건조해지면서 약간 부어오르니 목이 자주 칼칼해지고 목소리가 잠기거나 목에 뭐가 낀 듯 답답해질 거예요. 왜 코가 건조해지면 코 속이 뭔가 낀 듯 답답해지고 크크거리게 되잖아요. 기관지도 건조하게 마르게 되면 뭔가 답답해지면서 목에 뭐가 낀 듯 이물감에 거리게 되거나 때때로 기침으로 나오게 되죠. 즉 역류성 식도염 때문에 호디염 증상이 나오는 것이 아니라 중초, 즉 명치 부위의 긴장이 이 모든 증상을 초래하는 거죠. 역류성 식도염과 역류성 호디염 증상 모두 다요. 그럼 중초와 상초가 이런 상태예요. 배꼽 아래 하초는 어떨까요? 하초는 하초대로 상초의 양기가 하부로 내려오질 못하니 점차 하초의 기능이 허약하고 무력해져 설사를 자주 하거나 변을 자주 보게 되고 때론 변비가 생기면서 뒤가 묵직해지는 후진감이 생기게 되어요. 우리 윤성님의 경우엔 하체 허약 증상으로 대변을 하루에 3, 4번 물음변으로 자다가 다리에 쥐가 나는 증상으로 나타났던 거였고요. 물론 역류성 식도염의 초기엔 소화불량도 하체 허약 증상도 크게 나타나질 않아요. 보통은 병이 고쳐지지 않고 어느 정도 진행되었을 때 뚜렷하게 표면으로 나타나게 되거든요. 그리고 이렇게 상, 중, 하초로 병이 진행되어 버리면 이젠 병원 약으로는 병이 완전히 고쳐지질 않게 되어요. 일시적으로 효과가 있더라도 금방 다시 되돌아가 버리고요. 그럼 저는 윤성님의 역류성 식도염을 고쳐주었냐고요? 네, 물론이지요. 윤성님은 한약을 10일 정도 드신 후에 식도 답답증과 잦은 트름, 속쓰림 증상과 호디염 증상이 30에서 40%로 줄어들었고 그 다음 10일 후에는 역류성 식도염 증상이 완전히 없어지셨어요. 대변도 거의 정상변으로 돌아왔고 잠도 더 푹 잘 자고 왼쪽 옆구리 통증도 거의 없어졌으며 목에 이물감이나 기침도 아예 없어지셨고요. 이후 윤성님은 10일 정도 한약을 더 드시고 치료를 마무리하면서 상담과 한약이 정말 많은 도움이 되었다며 정말 고맙다고 해주셨어요. 아니요. 오히려 윤성님이 제가 말씀드린 거 다 지켜주시고 생각과 마음을 바꾸어 세상을 선하게 바라보시려고 노력해 주셔서 그렇게 해서 빨리 고쳐지신 건데요. 오히려 제가 더 고맙습니다 하며 오히려 그분께 감사하다 했고요. 이후 윤성님은 한약을 끊고 지금까지 3년 동안 역류성 식도염은 한 번도 재발하지 않고 계세요. 이후로도 서로 연락을 주고받고 있거든요. 어떠세요? 동양의학으로 병을 바라보는 원리가 의외로 장부의 각각의 기능이 아닌
몸 전체의 기능을 전체적으로 이해하려고 한다는 것을 느끼실 수 있으신가요? 따라서 그 치료 또한 상중하초의 각각의 병증을 완화시키기 위해 중초 소화기관은 긴장으로 뭉쳐진 기를 풀어주면서 소화력을 올려주고, 상초인 심장과 폐에 생긴 허혈은 아래로 식혀 내려주면서 식도와 호두 점막을 촉촉하게 자양해주고, 약해져 버린 하초는 따뜻하게 기운을 올려주면서 순환을 도와주고, 그리고 이렇게 중초의 정체된 기를 풀어주고 상중하초의 기순환과 혈액순환이 정상적으로 돌아가게 하면 나를 괴롭혔던 모든 증상이 사라지고 예전처럼 다시 건강을 회복하게 된다는 것도 이제 이해하실 수 있으시겠죠? 물론 윤성님은 여기에 근원적인 마음의 힘듦을 풀어줄 수 있는 대화도, 스스로 마음을 돌이켜 생각을 바꾼 것도 치료를 크게 단축시키는데 큰 힘이 되었던 거고요. 여러분은 현재 어떤 힘듦을 가지고 계세요? 마음의 힘듦이 결국엔 몸을 힘들게 하고, 이 상태에서 어떻게 하면 생각을 바꾸고 몸 상태를 바꾸어 병에서 회복될 수 있는지 잘 전달이 되었을까요? 오늘 저의 이야기가 오랫동안 고쳐지지 않고 몸도 마음도 지치게 하는 역류성 식도염과 호두염으로 고생하신 분들께 마음의 위로가 되는 유익한 내용이 되었길 바랍니다. 오늘도 복을 부르는 감사한 하루 보내시고요. 그럼 다음 시간에 다시 만나요.